พี่น้อง ซุมเจ้าจำหมอลำพื้นที่เป็นกระแสทางโซเชียลหว่างอาทิตย์ที่แล้วได้บ่ หมอลำคณะอีสานอ่อนซ่อนศิลป์ที่ถืกเวทีเทนะ บ่มีเวทีแสดงก็ได้เล่นกับพื้น อยู่ทางเล่นอยู่อากาศอำนวยจังหวัดสกลนครน่ะ บัดได้เล่นกับพื้นปั๊บ โอ้ย เขาเจ้าก็เลยเอิ้นหมอลำพื้นบัดนี้น่ะ เล่นออกมา โอ้ย พี่น้องป้องไปให้ความสนอกสนใจ เสียงดี เล่นดี ลำม่วน บัดนี้นี่คนติดต่อไปแตกโคบๆ พี่น้องเอ๋ย เพราะว่าราคาลาวก็บ่แพง ราคาลาวน่ะเริ่มต้นที่ 85,000 ถึง 170,000 พี่น้องเอ๋ย เพราะว่าการแสดงเนี่ยเป็นสองรูปแบบ สิเอาตั้งแต่ 3 ทุ่มจนฮอดตี 2 ก็ได้ 5 ชั่วโมง หรือสิเอาตั้งแต่ 3 ทุ่มจนฮอดซอดแจ้งก็ได้ แล้วตั้งแต่เจ้าภาพสิตกลงว่ากันปันพะนะว่านั่นน่ะ คันเอา 3 ทุ่มฮอดตี 2 ปุ๊บนี่ 3 ทุ่มสิเริ่มลำเป็นนิทานเลย เป็นเรื่องเป็นราวเลย เพราะว่าสิลำเน้นให้ผู้เฒ่าฟัง บ่เน้นเต้ย แล้วก็ลาวบอกว่าเวทีเล็กๆ นะ ไม่เน้นแสงสีเสียง ไม่เน้นเวที ไม่เน้นเต้ย ว่าซั่นว่านั่น 5 ชั่วโมงเต็มๆ ได้นิทาน ได้เนื้อหาสาระ ผู้เฒ่าม่วนเป็นตาหน่าย มักเป็นตาหน่าย ราคาเริ่มต้นที่ 85,000 อุ้ย พอเอาพอว่าพี่น้องเอ๋ย พระเอกนางเอกใส่ชุดเพชรแต่งองค์ทรงเครื่องขึ้น มีแต่ผู้สวยๆ งามๆ แถมลำเป็นทุกตัว ไม่ใช่ว่าเอาผู้ใดมาใส่ชุดเพชรเฉยๆ นะ เพราะว่าใส่ชุดเพชรแล้วลำเป็นทุกคน ม่วนทุกคน สมบทสมบาท ว่าข่อยคิดตั๋ว เข้าไปเบิ่งในเพจเพิ่นเด้อ อีสานออนซอนศิลป์ อีสานออนซอนศิลป์ เป็นหมอลำที่ตั้งมาเป็น 10 ปีแล้วพี่น้องเอ๋ย บ่เน้นเวทีใหญ่ บ่เน้นแสงสีเสียง แล้วก็บ่เน้นโชว์ เน้นลำเรื่องต่อกลอน มันก็เลยราคาบ่แพง ราคาเริ่มต้นที่ 85,000 ถึง 170,000 มีสองรูปแบบให้เลือก รูปแบบจาก 3 ทุ่มถึงตี 2 แล้วก็รูปแบบจาก 3 ทุ่มถึงซอดแจ้ง แล้วแต่เจ้าภาพจะตกลงปลงใจกันพี่น้องเอ๋ย เนี่ย ผู้ใดอยากเบิ่งผลงานเด้อ วันที่ 23 เขาเจ้า 23 มกราเนี่ย สิไปแสดงอยู่วัดหนองสิม อำเภอเนินสง่า จังหวัดชัยภูมิ พี่น้องเอ๋ย บุญเดือน 3 บ่หึ โอ้ย หมอลำหลายมื้อ แต่ว่าลาวสิแสดงมื้อแรกวันที่ 23 เนี่ย แล้วก็จะมีการถ่ายยูทูบไลฟ์สดให้พี่น้องป้องไปได้เบิ่ง พี่น้องเอ๋ย ผู้ใดอยากเข้าเบิ่งผลงานก็เข้าเบิ่งเด้อ วันที่ 23 เด้อ วันที่ 23 พี่น้องเอ๋ย เราสิได้เป็นอีกหนึ่งทางเลือกของเราเนาะ เพราะว่าหมอลำซุมื้อนี้ก็หลายรูปแบบ สิเอาแบบคณะใหญ่ๆ 300,000 400,000 ก็ได้ บ่ว่า ถ้าเฮามีงบ แต่เฮามีงบน้อย เฮาก็เลือกวงขนาดน้อยลง พี่น้องเอ๋ย ผู้ใดเน้นอยากจ้างไปผู้เฒ่าเบิ่ง ลำเอานิทานอีหลี นี่คืออีกหนึ่งทางเลือกกับอีสานออนซอนศิลป์ พี่น้องเอ๋ย ไม่เน้นเต้ย ไม่เน้นเวที ไม่เน้นแสงสีเสียง เน้นลำเรื่องแค้นๆ เลย พี่น้องเอ๋ย แล้วก็เสียงดีพร้อม ว่าบ่เชื่อ เข้าไปดูเลย เข้าไปดูในเพจเลย 10 ฮู้บ่ส่ำเคย 10 ลูกเขยบ่ส่ำพ่อเฒ่า 10 อึ่งเว้าบ่ส่ำซุมเจ้า เข้าไปเบิ่งเองเด้อ เพิ่นสิว่าข่อยตั๋ว พี่น้องเอ๋ย เอาพื้นข่อยนี่ คณะใดที่เพิ่นเป็นศิลปะอีสานบ้านเฮา ข่อยเว้าให้เบิด บ่ได้มีค่าจ้างรางวัลใดๆ เด้อ ข่อยนั่น ข่อยเป็นผู้มักเว้า เว้าให้เบิดซุคณะ พี่น้องเอ๋ย นั่นละ เพจข่อยมันจังบ่ใคร่ดังปานใด เนื่องจากว่าข่อยบ่ได้ไปเกาะกระแสคณะดังๆ คณะใหญ่ๆ ข่อยเว้าไปเบิด อยากให้พี่น้องซ่อยกันอนุรักษ์ศิลปะวัฒนธรรมซ่อยกัน นี่แหละคือจุดประสงค์ของอึ่ง พี่น้องเอ๋ย นี่แหละ ก็เลยนำเสนอหมอลำคณะอีสานออนซอนศิลป์ที่เขาเจ้าเน้นการลำอีกหนึ่งคณะ เป็นอีกหนึ่งทางเลือกให้เจ้าภาพได้เลือกนะพี่น้องนะ เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ